మొత్తానికి వీళ్ళ పిలకలు గెడ్డాలు చూస్తుంటే ఏదో భయంకరమైన మారణ హోమాన్ని చేయడానికి వెళ్తున్న తీవ్రవాదుల్లో ఉన్నారు. ఏంద్రా సిట్టి నువ్వు మాట్లాడేదే? వాళ్ళ మన భీమవరం బుల్లలు అయితేనో సెటప్ గెటప్ మారిన ఆ యాస ఎటగారం మాత్రం ఏడకపోతుంది. దాని మీద ఏదో టాక్ షో చేస్తున్నారంట. అమ్మ అక్క ఒరే సైదులో ఒకసారి చూద్దాం పదలరా. థ్యాంక్స్ బై సపోర్ట్ చేసినందుకు. డార్లింగ్ క్యాష్ కౌంటర్లో అమ్మాయిని పెట్టారా అబ్బాయిని పెట్టారా? సరే ఇంకా మారమంటారు ఇక్కడికి వచ్చినా ఇందానికి అదే నేను ఎత్తుకుంటాం అని. అమ్మాయి ఉంటే బాగుంటుంది కదా, కౌంటర్లో ఎవరు ఉన్నారో చూద్దాం. ఏముందండి, అమ్మాయిని పెట్టుకున్నారనుకోండి, అబ్బాయిలు 4-5 శుభ్రంగా కొంచెం కూర్చుంటాడు. అదే అండి కూర్చునే ఉంటారు. నేనేం కూర్చొని నేను వెళ్ళి బాగానే అమ్మాయి ఉన్న చోటుకి వెళ్ళి బిల్లు కట్టి వస్తాను. పెడితే వస్తారండి, కూర్చుంటారు, ఓ ప్లేట్ గంట తింటారు, వెళ్ళిపోతారు. బయట చెప్పక్కర్లేదురండి మాకు బాధ. అందుకే అడుగుతున్నాను వచ్చిన వెంటనే అమ్మాయి ఉందా అబ్బాయి ఉందా అని. ఆల్రెడీ పెట్టారు ఒకసారి, అలాంటి ట్రై చేయదలుచు. మీరు కూడా దాటొచ్చుంటారా స్టేజ్? అన్ని మేము చూసి ఇక్కడ ఎవరున్నారు భయ మన వర్కర్స్ ఎవరున్నా ఉంటే? డెలివరీ బాయ్ అన్నట్టు బయట ఒకసారి అమ్మాయి మాట్లాడేసి. నేనన్నా. పేరేంట్రా? చక్రవర్తి అన్న. ఎవరు? ఒంగోలన్న. ఫోన్ ఏంట్రా ఎవరిది? నాదే అన్న. నీకన్నా పెద్దగా ఉంది, ఎలా మోస్తున్నారు అదండి? ఏంటి అమ్మాయిలు ఎవరైనా డెలివరీకి వెళ్ళి ఎప్పుడన్నా? ఇప్పుడే పోయిస్తున్నాను, కొండాపూర్ పోయిస్తున్నాడు డెలివరీకి. బాగుందమ్మా? బాగుందన్న. సిగ్గుపడుతున్నా? బాగుందా? బాగుందన్న. రోజు ఎంతమంది అమ్మాయిలు డెలివరీ ఇస్తావు? 4-5 ఇస్తాను. బాగుంటారు అమ్మాయిలు అందరూ? బాగుంటారన్న. అందుకేనంటే ఈ ఇయర్ తీసుకున్నావు? ఎప్పుడు ఏం చేస్తున్నావు జాబ్? 2 months అవుతుంది. ఇక్కడికి వచ్చా? అడుగుతాను క్వశ్చన్ సరిగ్గా చెప్పు. ఒక అమ్మాయి వచ్చింది, భయ్య నా దగ్గర ఒక 50 రూపాయలు తక్కువ ఉన్నాయి, అప్పుడు ఏం చేస్తావు? నా శాలరీ తీసుకోమంటా. భయ్య అంటే కూడా ఇస్తావా? మన చెల్లెలే కదా 50 రూపాయలు ఏముందన్న. అమ్మా వాళ్ళ ఫ్రెండ్ వర్కౌట్ చేసుకుంటావో తర్వాత అంతే మరి. ఇంకోటి ఏంటంటే నువ్వు ఒకటి వెళ్ళావు, డెలివరీకి వెళ్ళావు, ఒక అమ్మాయి ఉంది, ఒక 5 నిమిషాలు లోపలికి వచ్చావా, స్నానం చేసి వచ్చి డబ్బులు ఇస్తానంట. ఒక అరగంట అయిపోయింది. అలాగే పక్క నుంచి మీ ఓనర్ ఫోన్ చేస్తూ ఉంటాడు. ఏం చేస్తావు? సార్ బండి పంచర్ అయింది సార్ అని చెప్తా. తెలిసిపోతే మీ ఓనర్ తెలిసిపోతే అది కాంటే ఇంకోటి ఏం చేస్తారా? ఏంటిది? ఆ అమ్మాయిని ఏం చేస్తావు? ఏదో ఒకటి అంటే చిక్కింది సందు, ఏదో ఒకటి చేసుకుంటా. నువ్వు చాలా డేంజర్, కష్టంగా నీతో. సరే అయితే మంచి జాగ్రత్త జాబ్ చేసుకో, అమ్మాయిల జోలికి ఎక్కువ వెళ్ళకో. నీకు ఇప్పుడు తెలియదు, తర్వాత తెలుస్తుంది. సరే అన్న. ఏం చేస్తున్నా? ఉల్లిపాయలు వస్తున్నా. ఉల్లిపాయలు కోస్తున్నా? మాకు కనపట్లేదండి. కనిపిస్తున్నా అంటే నీకు పని ఏంటి? వంటోడువా కట్టరవా? కట్టరు. నిమిషానికి ఎన్ని కొత్త ఉల్లిపాయలు? ఒకటే వస్తా. నిమిషానికి ఒక? సెకండ్ కాదు నేను అడిగింది. నిమిషానికి నేను చెప్పింది. నిమిషానికే చెప్పావా నువ్వు? నిమిషానికి ఒక ఉల్లిపాయ కోస్తే నీ కట్టర్ కింద జాబ్ ఇచ్చారా? ఉల్లిపాయలు ఒకటే కట్టింగ్, ఇంకేమన్నా కట్ చేస్తావు? ఉల్లిపాయలు ఒక్కటే కట్ చేస్తా. ఉల్లిపాయలు ఒక్కటే? కోపంగా ఉన్నాయా నువ్వు? లేదు నార్మల్. చూడు కావాలంటే అందులో చూడు కెమెరా వైపు. నీకు పొద్దున్న నువ్వు చూసుకో, మోహన్ నీకు కనపడుతుంది కోపంగా ఉన్నావు లేదు. అదే నార్మల్గా ఉన్నా. నార్మల్గా ఉన్నా? అమ్మ అది అర్థం కాదే బాబు, కెమెరా అర్థమే. సరే ఇంకా ఫస్ట్ ఏం చేసేవాడు? ఫస్ట్ వెయిటర్ చేసాను. వెయిటరా? అక్కడ బాగా కట్ చేసేవాడు బిల్లు బాగా డబ్బులు కట్టి సార్ కొడుతున్నాడు, అందుకు ఇక్కడికి వచ్చాను. అందులో దొరికేసి ఇక్కడ కటింగ్ వచ్చావు అనమాట. అక్కడ కటింగ్ కుదరకి ఇక్కడ కట్ చేసుకుంటున్నాడు. బాగుంది బాగుంది పని. ఎంత ఇస్తారు జీతం? 8,000. 8,000 ఈ కటింగ్ కి. ఉల్లిపాయలు నిన్ను మిరపకాయలు కోసుకున్నా నిమిషానికి కనీసం 5 కోస్తాను నేనా? నిమిషానికి ఒకటి కట్ చేసేవాడికి 8,000. నిమిషానికి 6 కట్ చేస్తే ఇంకెంత ఇస్తారు? బాగుంది. మీ ఓనర్లో ఉంటారు మంచిగా? చాలా మంచి. అవును ఎందుకన్నా ఒక్క 8,000 ఇస్తే
చేసి ఓ నిమిషం పనికి మళ్ళీ 8,000 నీకు మాట్లాడి పని ఉందా 10 నిమిషాలు. చెప్పండి సార్. నువ్వేనా కుక్వే? నేనే సార్. ఏం చేస్తావు? వంట చేస్తాను సార్. మా కుక్కు వంట చేయకుండా బట్టలు ఉతుకుతాడేట. చెప్పడం చూసాను నేను చేసేది వంటే. ఏం చేస్తావు అంటే ఏం వండుతావు, ఏం వెరైటీలు చేస్తావు అని. పలావ్ సార్, బిర్యానీ సార్, దమ్ బిర్యానీ, క్రాబ్ ఫ్రై, నాటుకోడి ఫ్రై, ఓన్లీ ఇండియన్స్. చైనీస్ రాదా? రాదు సార్. నేర్చుకోలేదా? ఈ మాత్రం బాగొచ్చు అనుకుంటే తెగ తిప్పుతున్నావు చేతులతో. వచ్చు సార్. ఎప్పుడు బాగొచ్చా? వచ్చండి. బాగా తిప్పితే బాగా టేస్ట్ వస్తుంది ఏంటి? మంచిగా వస్తుంది సార్. అయ్యా సర్లే కానీ ఒకటి అడుగుతాను సరదాగా. చెప్పండి. ఇప్పుడు మీ ఓనర్ ఉన్నాడు, ఫుల్ తాగేస్తున్నాడు. రాత్రి 12-1 గంటకి నీకు డ్యూటీ అయిపోయినా టార్చర్ పెట్టేస్తున్నాడు. అది ఉండి ఇది ఉండదు, ఇంకా నీకు ఫుల్ కోపం వస్తుంది, ఏం చేస్తావు? మా సార్ అటువంటి కాదండి. మీరు అడిగాను చెప్తున్నాను. నేను ఎప్పుడు టార్చర్ పెట్టలేదు. కాదు, ఇప్పుడు ఇవన్నీ కాదు, టార్చర్ పెట్టలేదని కాదు. ఒకవేళ పెట్టారు అనుకో, చెప్పండి. ఏం చేస్తావు? ఏం చేస్తాం సార్, నా వల్ల కాదు, చేసుకోండి లేకపోతే అంతే. రివెంజ్ ఏం తీసుకోవాలి. రెవెన్యూ పర్లేదు. నిజం చెప్పిన ఇంకేముంది సార్. అవును, మీ దగ్గర పని చేస్తాం, చేయమంటే చేస్తాం, గంట చేయకు. అంతే. పక్కనే మోషన్ టాబ్లెట్ లాంటివి అసలు సమస్య ఏమీ లేదు సార్. మీ ఓనర్తో ఎటువంటి అసలు ఎటువంటి లేదు. నీకు ఎంత అసిస్టెంట్లు అమ్మాయిలు ఉన్నారా? అమ్మాయిలు లేరు, మోరులో పనిచేసి ఉన్నారు. ఇద్దరు లేడీస్ ఉన్నారు. అసలు అమ్మాయిల జోలికి వెళ్ళవేమో, కిచెన్ ఇల్లు అంతే. అంతే. అసలు ఓనర్ అంటే మామూలుగా లేదు. వీళ్ళు వచ్చారు నాకు అవసరం లేదు సార్, ఏదో చెప్తున్నానండి సార్. వాళ్ళు అడుగుతున్నారండి, నేను చెప్పాను నాకు అవసరం లేదు, అమ్మాయిలు ఉన్నారా కింద అన్నారు. మోరీలో పని చేస్తున్నారు ఉన్నారు అంటే ఉన్నది చెప్పానండి. అంతకుమించి ఇంకేముందండి. అది కదండి, నేనే వేస్తానండి. తెలుసా రోజు మంది వచ్చిన ఇబ్బంది పెడతాడు సార్. నేను అలా చెప్పలేదండి, నేను అలా చెప్పలేదు. ఏం అడిగారండి మీ ఓనరు ఫుల్ ముందు ఐదు వచ్చేస్తే 12 గంటల ఒంటికి ఇంటికి పోయే టైంలో చేయమంటే ఏం చేస్తాను అన్నారు. ఏం చేస్తావు? నేనే చేసుకోవాలి సార్. అదే అన్నానండి సార్, నేను చేయనండి, ఇంటికి వెళ్ళిపోతున్నాను, సార్ చేసుకుంటాను చెప్తాను. సార్ వచ్చి సఫలమన్నప్పుడు కారం ఎక్కువ వేసి ఆయన తినకుండా చేస్తాను. నేనేం చెప్పలేదండి, ఒకటే మాట చెప్పాను సార్, నా వల్ల కాదండి, ఇంటికి వెళ్ళిపోతున్నాను నేను లెక్కెడుతుందండి. చెప్తున్నానండి, అన్న మాట చెప్తున్నానండి. నా వల్ల కాదు సార్, నా పని అయిపోయింది, ఇంటికి వెళ్ళిపోతున్నాను నేను అని చెప్తానండి. మరి నేను చెప్పింది పనే కదా. అది డ్యూటీ టైం అయిపోయిన తర్వాత అడిగారండి వాళ్ళు. అయిపోయిన తర్వాత సార్ నా డ్యూటీ టైం అయిపోయిందండి, నేను వెళ్ళిపోతున్నాను, చేసుకోండి. ఆగమంటే చెప్పేసి నాకు చెప్పలేదండి. మీరు అడిగింది ఒకటండి, ఈయన అడిగింది ఒక దాన్ని అడుగుతుంది, నాకు సమాధానం చెప్పాలి. అక్కడానికి అమ్మాయిలు ఉల్లిపాయలు పచ్చిమిరకాయలు లేదు లేదు, మొత్తం నలుగురు అబ్బాయిలు ఉన్నారు నాకు. 4 అబ్బాయిలా చాలా అంటావా? మీరే మాట్లాడుకోండి, ఇంకెందుకు మనవాడు మళ్ళీ లేదు సార్. అదేంటండి మీరు కష్టపడిపోయి తెగ చేసుకుంటున్నారు. ఇందాక మీ వాడేమో మొత్తం నేనే మొత్తం చాలా పెద్దడు కదా. వచ్చేసరికి 2 చేతుల్లో తిప్పుతూ పెద్ద పోసు కొట్టాడు. నేనే అన్ని అదని ఇదని 4 చేతులు పెడతాడు. అందుకే నాకు భయం. 4 చేతులు అండి, 4 వంటలోనైనా 2 చేతులు ఇంకెక్కడైనా పెడతాడా? 4 వంటకైనా 2 ఇంకెక్కడైనా పెడతాడా? ఏమో అది కూడా తెలియదు. అందుకే నన్ను పెట్టినా నేనే చేసుకుంటాను. కాదు, మీకు అట్లేమో నిమిషానికి ఉల్లిపాయ కొత్త అంటాడు. ఏమన్నా అడిగితే చనుకోపోయి వస్తాడు, సాయంత్రం దాకా కూర్చుంటాడు. ఉల్లిపాయ పట్టుకుని ఎప్పుడు అడిగినా కూడా ఉల్లిపాయ కొత్తాను సార్ అంటాడు. మీకు పెట్టాలండి, ఇలాంటి వాళ్ళు మెయింటైన్ చేస్తారు. మీ రెస్టారెంట్ దగ్గర సరైన వాళ్ళు ఉన్నారు, ఇక్కడ అలాంటి వాళ్ళు ఉన్నారు. సూపర్ అండి. మేము ఏదో కౌంటర్ వేద్దాం, తాళ్ళు మాట వేసేస్తున్నారు కౌంటర్ వాళ్ళు, మాట తిరగకుండానే. నేను వేస్తా ఉంటాను, అందరికీ అలవాటు అయిపోయింది. ట్రైనింగ్ ఎక్కడి నుంచి స్టార్ట్ అయింది, నేను అది. సరే అండి, అయితే థ్యాంక్ యూ. సరేనండి, థ్యాంక్ యూ, థ్యాంక్స్ ఫర్ యువర్ సపోర్ట్. బాగా తిప్పుకోండి. కిచెన్ ఎక్కడ పట్టే బాగుంది, నీట్గా ఉంది కిచెన్. మనం పడ్డం ఏంటి బాబా, వాళ్ళే వచ్చారు మన దగ్గరికి ప్రమోషన్ గురించి. ఏంటి వీళ్ళ అసలుకే లేదురా మగడా అంటే మొగుడు వచ్చి పెసరపప్పు ఉండవే పెళ్ళమా అన్నాడంట. మనకున్నదే 2,000 మంది సబ్స్క్రైబర్స్, వీళ్ళు వచ్చి మనం ప్రమోషన్ చేయమన్నారా? అర్థమైంది కదా భయ్యా, ప్లీజ్ సబ్స్క్రైబ్ చేయండి భయ్యా. లైక్, కమెంట్, షేర్ కూడా చేయండి.